ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណអ្នកស្រីទេបនីស្នាអរថាភិបាលបញ្ចប់ការប្រឹងប្រែងប្រព័ន្ធនិងដោះលែងអ្នកស្រីឲ្យមានសេរីភាពឡើងវិញចាកកម្មកររោងចក្រកាវ៉ាន់អភិរិលម្នាក់ដួលសន្លប់នៅពេលដែលខត់តកែរោងចក្រមិនឲ្យលួចដឹកម៉ាស៊ីនដេញម៉ាស៊ីនដេញចេញក្រៅរោងចក្រគណៈបក្សប្រជាជាតិប្រចាំទីក្រុងឡុងបិចសហរដ្ឋអាមេរិកក្រុងធ្វើបាតកម្មដ៏ធំមួយប្រឆាំងថ្ងៃ7មករាសហគមន៍នេសាទខេត្តស្ទឹងត្រែងថាបាត់មើលនេសាទក្នុងតំបន់អភិរក្សនៅតែកើតមានច្រើនរួមនឹងព័ត៌មានផ្សេងៗមួយចំនួនទៀតចាក់ជាបន្តទៅទៀតនេះនាងខ្ញុំម៉ៅសុធានីសូមជូនព័ត៌មានទាំងនោះពិសដាចាលោកនាងជាទីមេត្រីចាលោកនាងជាទីមេត្រីឥឡូវនេះយើងតាក់ទងទៅរឿងបញ្ហាកម្មករនៅប្រទេសកម្ពុជាវិញគឺនៅព្រឹកថ្ងៃសៅរ៍នេះកម្មកររោងចក្រកាវ៉ាន់នៅក្រុងតាខ្វាយខេត្តកណ្ដាលម្នាក់បានដួលសន្លប់ភ្លាមៗនៅពេលដែលពួកគេរារាំងមិនឲ្យថៅកែរោងចក្រដឹកម៉ាស៊ីនដេរចេញទៅក្រៅចាប់វិវាទការងារថៅកែរោងចក្រនិងកម្មករនៅមិនទាន់ដោះស្រាយបញ្ចប់ដល់ឡើយទេកម្មករក៏បានស្នើទៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឲ្យជួយអន្តរាគមន៍ដើម្បីអាចបើកប្រាក់ឈ្នួលបានសម្រាប់ពួកគេចាលោកហេងសកលរាយការណ៍ជំវិញបញ្ហានេះការប៉ះទង្គិចគ្នារវាងកម្មកររោងចក្រកាវ៉ាន់និងថកែរោងចក្រដែលបណ្ដាលឲ្យកម្មករសន្លប់ម្នាក់នៅថ្ងៃទី30ខែធ្នូនេះកើតឡើងក្នុងពេលកម្មករមួយចំនួនកំពុងបន្តធ្វើកុតកម្មប៉ុន្តែថកែរោងចក្រលួចដឹកម៉ាស៊ីនដេរចេញក្រៅកម្មកររោងចក្របានធ្វើកុតកម្មជាច្រើនថ្ងៃមកហើយទាមទារឲ្យថកែបើកប្រាក់ឈ្នួលដល់ពួកគេឲ្យគ្រប់ចំនួនកម្មការនីរោងចក្រកាវ៉ាន់ម្នាក់លោកស្រីញ៉ែមុំដែលចូលរួមហាមឃាត់ការដឹកជញ្ជូនម៉ាស៊ីនដេរនេះប្រាប់អសីសរីថានៅពេលក្រុមស្រីឃើញថកែបញ្ជាឲ្យដឹកម៉ាស៊ីនដេរចេញពីរោងចក្រក្រុមលោកស្រីទៅខាត់ពេលនោះគឺមានការប៉ះទង្គិចគ្នារវាងអ្នកដឹកម៉ាស៊ីនដេរនិងកម្មករដែលបណ្ដាលឲ្យកម្មកររងរបួសដាច់កូនជើងនិងដួលសន្លប់លោកស្រីប្រាប់ថាមូលហេតុដែលកម្មករខាត់មិនឲ្យដឹកម៉ាស៊ីនដេរចេញក្រៅព្រោះព្រួយបារម្ភថានៅពេលរោងចក្រអស់ម៉ាស៊ីនថកែរោងចក្រគឺគ្មានសំណងអ្វីដល់ពួកគេតែគាត់ឲ្យឡានដឹកជញ្ជូនឲ្យកម្មករពួកខ្ញុំខំទៅទុកតែកុំឲ្យយកឡានហ្នឹងដឹកជញ្ជូនចេញនៅខ្លោងស្វាដល់ពេលហើយក៏តន់លិតុករុនស្វាហ្នឹងចេញសម្រាប់បើកស្វាឲ្យឡានចេញគឺគេធ្វើតាមវិធីរបស់តកែដែរនោះហើយពួកខ្ញុំក៏ខំរុញបិទវិញហើយក៏មានការរុញគ្នាទៅវិញទៅមកណាក៏ទៀតជើងកម្មករហ្នឹងទៅតំណាងសហជីពស៊ីកាដូប្រចាំរោងចក្រកាវ៉ាន់លោកស្រីសានសុផលឲ្យដឹងថាក្រោយការប៉ះទង្គិចគ្នាកម្មកររោងគ្រោះត្រូវបញ្ជូនទៅសង្គ្រោះនៅមន្ទីរពេទ្យជ័យជំនះនិងដេអស់4ថ្នាក់លោកស្រីបន្តទៀតថាថកែរោងចក្របានដឹកម៉ាស៊ីនដេរចេញ700គ្រឿងប៉ុន្តែនៅប៉ុន្មានគ្រឿងចុងក្រោយទើបកម្មករបានឃើញចេញទៅខាត់លោកស្រីថាករណីហិង្សាថ្ងៃនេះកាន់តែធ្វើឲ្យកម្មករផ្ទុះហិង្សាមិនចង់ធ្វើការនិងនាំគ្នាចេញមកក្រៅរោងចក្រធ្វើកោតកម្មកាន់តែខ្លាំងចាររហូតដល់ពោះឥឡូវបងប្អូនកម្មករទាំងអស់គ្នាគាត់ស្រស់គ្នាថាគាត់លែងចូលហើយទោះបីជាដឹកការបង្គាប់មកមិនក៏ដោយព្រោះអីវាច្បាស់ក៏ខ្មែរខ្ញុំមិនដឹងថាគាត់ដោះស្រាយមិនអឺដោះស្រាយមានដឹកការការពារតកែទៅពួកខ្ញុំដាក់ដឹកការការពារកម្មករឬការពារកុំឲ្យដាក់រវាងក្នុងអំឡុងពេលធ្វើកោតកម្មក្នុងអំឡុងដោះស្រាយវិវាទគឺគាត់ថាអត់អាចចេញឲ្យបានទេកម្មកររោងចក្រកាវ៉ាន់បានចេញមកធ្វើកោតកម្មទាមទារតវ៉ាជិត1ខែមកនេះព្រោះថកែរោងចក្របើកប្រាក់ឈ្នួលមិនគ្រប់ចំនួននិងមិនទៀងទាត់ប៉ុន្តែកាលពីថ្ងៃទី28ខែធ្នូកន្លងទៅតុលាការខេត្តកណ្ដាលចេញដីកាបង្គាប់ឲ្យកម្មករចូលធ្វើការវិញហើយនៅពេលមានដីកាពីតុលាការដូចនេះកម្មករខ្លះព្រមចូលធ្វើការប៉ុន្តែកម្មករខ្លះទៀតក៏មិនព្រមចូលធ្វើការដែរកន្លងមកថកែរោងចក្រក៏ធ្លាប់លួចដឹកម៉ាស៊ីនដេរចេញក្រៅដែរតែក្រុមកម្មករបានហាមឃាត់ពួកគេក៏បញ្ឈប់សកម្មភាពនោះវិញអាទិត្យរីមិនអាចសុំការបំភ្លឺពីថកែរោងចក្របាននៅឡើយទេនៅថ្ងៃទី30ខែធ្នូនេះកាលពីថ្ងៃទី13ខែធ្នូកន្លងទៅថកែរោងចក្រកាវ៉ាន់អ្នកស្រីឆាខ្យុងហ៊ីបានរាយការណ៍ទៅមន្ទីរការងារខេត្តកណ្ដាលថាការដឹកម៉ាស៊ីនចេញពីរោងចក្រគឺដើម្បីផ្លាស់ប្ដូរម៉ាស៊ីនថ្មីតម្រូវតាមបញ្ជាទិញរបស់ភ្ញៀវថ្មីអ្នកស្រីហៅការតវ៉ារបស់កម្មករដែលចាប់ផ្ដើមពីថ្ងៃទី10ខែធ្នូនេះគឺជាទង្វើខុសច្បាប់ចាប់តាំងពីមានចំនួនមកក្រុមកម្មករតែងតែបដូរវេនគ្នាដេកនៅមុខរោងចក្រការពារមិនឲ្យថកែដឹកម៉ាស៊ីនចេញពីរោងចក្រ
กรมกรรมกรนังสหจีบในยีโดยโดยคณิธาสถาบันรอดดาจมอกดอสไรจมลวนเอาโรงจักรในรูมิ้นอัญญาทอมูลฐานกรมประชาอัญญากันดาลนังตุลาการใต้ลมเอียงต่อรอกถกายโรงจักร กรรมกรสนาวตะลุฮุนไซน์จุยอันตรากุมดาวปุเกปลุกการณ์ในนรงจักรนี่ขมิ้นอนาอาจดอสไรกราวปีโลฮุนไซน์บ้านหุ่นลอยปนตายโลฮุนไซน์ได้ทลอบตายเจ้าจูบกรรมกรเรียงรอสัปดาห์นุบรรดาเลิกล้างปีการณ์ในจำลุนเอาโรงจักรกาวันนี่นลอยเต ยังหนึ่งเมียนบัดทำเพียบตัวจมวันดังโลกอัดทุนประเทศสัมปันสะชิบสีกัดลูกจ่าจมิบซัวโลกอัดทุนจ่าบ้านจมิบซัวบ้านจ่าออกคนหน้าแต่บ้านจูรวมในขนมกรรมวิธีบ่อยยืงจ่าแต่ต้องผิวปัญหากรรมกรนุ่งชมจังดังได้ทัดตาหัดไอ้บ้านจิกกุฎกรรมหรือว่ากรรมกรในโรงจ่านั้นเลยแต่อกบรรลัยยูมาแล้วให้ผมเมียนดอกตำนอสไรไอ้บรรจับไอ้บ้านฉับฉับอย่างนั้นจ่าบ้านตามปัตเตอร์คือโรงจ่ากาวันนี่คือจีโรงจ่ามุ้ยแต่ยังคือทานในกรรมเชียร์เม
ก็ประมาณประมาณที่ผมบูรณะเนี่ยไอเฟิร์สกาบวันเรียนไอที่บูรณะเนี่ยกระมวลนี่คือจัดตั้งปีคายปีในชนะในมอสคือถ้ากระมวลเรียนเพื่อนเราก็ได้บอกล้วนคือยังนั่งดังท่าจัดปีคายปีชนะปีปอนด์นำเสนอบางกัดเลยทำก่อโจเวลาเจ็ดบอลสองตรงนั้นสำคัญบางบอลจะสำคัญดีคือไปทางสำคัญคือยังประดังเธอเกี่ยวเรื่องเมาบานบองปีคายจับปีคายความคายผมมวยเมาบองไงนี่คืออัดบานบองเลยเธอตอนสกุลกุมเก๋แต่กัดเลยดีกันก่อหายให้จำไหนจะเพื่อเปลี่ยนแผนคิดถูกกรมพงศ์กันได้จะอัดบานบองอ้อยทางการก่อได้ให้จับปีคายผมมวยเมาคือทางบางประคายนั้นอัดเปลี่ยนได้ต่อตะกำก่อคนตะกำบานบางประคายเราดองคายดับมวยนี่คือทำเงินไปกรมเปลี่ยนโดยไว้แต่กำก่อบานหนึ่งล้านไอ้กระพุ้นมันดันวัดที่ประหดไงดอกนึกบานดักมาสั่นเจงต่อระทิศถือไอ้กรรมกรนั้นเจตเมียนกาบร้อมหนึ่งปีกาบัดดวงชาติเราหนึ่งบานตุกต่อไอ้กรนั้นใช่ใช่เวียนแค่เหมือนเจนกระพุ้นจ้าจ้าเรื่องปัญหาดักมาสั่นไอ้เดชเชนนั้นมาตามตะกายดวงชาตินั้นเยียธาผุบผุบคล้วนประโดโยดวงชาติทำไมแต่ตามสำนักหรือบ่เพียวทำไมได้บัญชีติงไอ้สำเนียบมันไปไอ้หนึ่งตาลูกเมียนบานดังปัญหานั้นที่ทายังไม่ได้จ้าการปฏิบัติคือยืนอัดมีถึงตัวที่การเขาก็มันถึงตัวได้บุษณีกรมพลเรียนการบัตรโตริบจำบุษณีไม่ผลแต่ไว้แต่การเขาบารมีเมลัยท่าในปีแต่กรมพลบางประคายเหมือนเตียนตัวกรมพลเหมือนบางมองเตยเวลาจิตบกทางสังคมกรมพลก็เหมือนบางมองเลยเสียเตียนแต่การที่การเขามาทางฝ่ายจิตหายให้เหมือนทำปนองกรมพลเนี่ยบางประตูริบจำดังบุษณีคือถ้ามันบางเจียซาหรือเจียซางเลยที่ไอ้เจ้าสไนด์โดยเฉพาะในทั้งไอ้นั่งในเปลือยแดงมองบุญเชียงในก้อนดักมาสั่นเชิงนั่งคือลองเปลือยนั่งคือทางมาสั่นยี่ก้อนดักมาสั่นเชิงดำใบเด็กชุ่มชุ่มกีส่งมือก้อนที่เกิดกรมเปลี่ยนทางดักมาหาดักมาเวงก้อนไอ้ก้อนเฮียนที่เกิดกรมเปลี่ยนได้ช่างมันในทางไอ้ก้อนอาร์ตนั่งเปลี่ยนกับเล็ดไอ้เซนก็ได้ดักมาสั่นตัวหรือก็ได้ก็หลายเซนเทียบเยอะเซนมีหลายนั่งก็โดนตีกลางยังก็ดังเลยใช้มาช่วยกันก้องใช้เธอจะเป็นปัญหาที่ผมก็ให้มันตกแคบไปเลยมันลงแต่ลงมาจ้าจ้าปัญหาหนังได้ลูกช่องจังดังได้โดยเชื่อทางรัฐบาลจีบิเซกระทรวงแปะปอนมีนกระทรวงกลางนี้ไอ้ท่าตาเกมมันกึศกูดอสไลปิดปัญหาหนังเต้หัดไอ้กูในแต่เสียที่มันผมดอสไลจังยาลูกการประกาศยังบานยังเรียนบกเล็กยังเรียนตำนานสักทีหนึ่งนั้นคือมูลยานี่ยังตามประเทศจะสบายคือเตียงหนึ่งปีกลางนี้เตียงกระทรวงกลางนี้อันนี้เท่าแดนใดในตำบลนั้นคือทำเรียนการดอกสลายตรงไอเชียมันบานหล่อตามไว้แต่การก่อจังบ้านปันได้กินพวกน้ำเรียนเนี่ยได้สอบเสียดอกสลายกินข้าวอยู่เรียนการจะเสร็จดอกสลายจ้าปันได้ก่อนหน้านี้การมาโก้นั่งใจมีความอย่างไรเราโฮปทุกไอเชียกรมพลนั่งฟังแกบ้านแต่เอาแต่น้อยก็กรมพลนั่งหนึ่งแดนตอนได้โดยเชียถ้าขาดอุ้ยนั่นคือสัญญาทำบอสันยังไงบ้างมันบางเลยครับก็ตกจัดเอาแต่ละการนั่นรับองค์รับสมบัติอินจังเตอร์ให้ตัวนั้นก็ได้ไหมให้จะสไตล์ขานั่นยังไงบอกไปเชื่อมันบางออกจังจริงๆการอาญาเท่านั้นขนมบอสันนั่นบอกตามดูชมดู
บางดวงเสียสลายนี่โอเคมันจะเนี่ยแต่ครูประมาณนั้นคือว่าจะมุ่งพวกทางกำปืนแม่ผมมันเลยเป็นแบบบัดทอยบัดได้เพื่อนอย่างเขาเกมันจะจับไปใช้ผมก็ตื่นมาสายปัญหานั้นสมัยนี้เป็นแบบเรียนการจะใช้เงี้ยหายใจนั่นคือทางมันเติร์กเนี่ยอันวอร์ดบ้านโอเคหายไม่ทำไมช่วงประมาณช่วงเยี่ยมจะต้องไปทางสมาคมโรงจักรได้ทำไมไปจับไม่ได้ให้สมาคมประมาณตอนเราเว้นทางบ้านหลังการมาสายมันแก้หรือหลังทางเรียนมูลค่าได้เองจ้าปิดบ้านในการออฟไลน์หนึ่งบัตรสัญจรขนงอยู่บาร์บาลุกตัวเชียประเทศสัมปันธ์จิบมุยโลกอายุบาร์อย่างไรไหนนำมาอยากบานไปจับเรื่องนั่งกับไอเวนช์ไงต่อแต่เตี้ยจ้าซึ่งกระทาจิบมุยอย่างเขากูแต่เป็นเมื่อมาการก็บัตรเลยหรือก็ตุกเป็นเรื่องบกพร่องบางตัวตอนโดยเรื่องบอกก่อนมันบานเมียนเป็นกรงเพื่อนชาวลอสก็คืออดไอไอคนดักมาสนเพ่งได้บอกก่อนเมียนปังห้าจ้าโดยกรรมก่อนไปจัดเที่ยวการเงินกรรมก่อนมือจันทร์ชามะแอมบุญการชามดอกชามก็เลยจะมันได้เจ้าบอกก่อนดักมาสนเพ่งแต่อ้อให้ปีของพ่อเติร์กกรรมก่อนบานเลยแต่มาถูกขอดเออนั่นเลยที่มวยจ้าหรือที่ปีจังกระทาแต่ละค้ามันชิ้นใหญ่ค้าตุ๊กตาด้วยก่อทำแต่กรรมก็มอยเธอกุฏิกรรมได้พวกกรรมก็จังเลยคนตัวก็ได้คือถ้าอัดจังได้คนใดก็ถ้ากูแต่จึงอยู่เช่นการมุ่ยดาวเช่นการไปกรมหุ่นหน่อยเฉลี่ยขนมเคยมาแต่งงานบ่มจังได้คือนั้นอัดเมียนอ่ะดอกน้ำสายก็ให้จะใช้กระทรวงการนี้ได้เก่งกระทรวงสมัยนั้นอธิการก็จะเป็นนักมือการกรมหุ่นนั่งมันมาไม่ต้องมองให้เจ้าเวลาเชียร์ตั้งแต่ไปในไม่ใช่บ่มในใช่ไหมไปกรมหุ่นต้องทำลายการที่กุฏิกรรมรู้อัดบ่มรู้จะเธอตามจะออกไปขึ้นแต่เราทำทำก็จะไม่เป็นมีอาวิบากมาต่อซ้ำเดี๋ยวช่วงก็จะไม่ก็มันบอกมันยังได้ถ้าบางสายเรื่องยังให้จมตกเรื่องมันต้องเจ้าอะไรกันก่อนนั่งแต่ใจนั่งเหรอช่วงนี้จะเป็นจะมาที่ผมพอดีนะจะเป็นปัญหาด้วยไงนังการลาเนื้อจ้าจ้าออกคนโลกจ้าอย่างจังชมจังสู่ปัญหาเสียงเตี้ยแต่ตรงหนึ่งเรื่องรงจักรได้ขยมบานตัวปลอดมิ้นถ้าเมียนรงจักรคลาบบานบัดตำนาคาเชื่อมต่อมันตัวปัญหานั่งโลกบานดังเต้ถ้าแฮดไอ้บานจิเก็บบัดนั่งจ้ามันเอาไปนิดนึงมันบานประตูปรเมียนในวังรอปีนุนตรงจากบัตเต้ปัญญายังเคยมีสถานเทียบดูเชียมีการลำบากจะสลายคือตรงจากกาวอนตรงจากตัวกาวอนนั่งจ้าไอการขายมนุษย์คือในตรงจากเมืองด่างของการก่อตู้กฎกรรมเรื่องการบรรดาการกรมพลดึงกาโดนกับตรงกรมพลนั้นโทษต่อกรรมคอจุดแบบป้อนเนี่ยในที่แบบชกเจ้าโดยมันบางลุยไอ้คำเตยตามฉบับนั้นคือเรื่องพอสิบบาทในปัญหานั้นให้ไม่ทำไมนี่คือในสนองสัปดาห์นี้ได้ในกรมพลเอสเอปีนี้เอสเอในกระดาษที่นี่ทำไปนี่คือทำเนียนแอบกังดำไปแบบชอบใช้สัญญากรรมคอโดยสัญญาเอากรรมคอนั่นคือถ้าจะสับสีร้อยในไปจากเครือข่ายนี้นั่นคือกรรมคอในจังหวัดใครเมื่อกี้นักบัตรในช่วงปีอยากปีจับทำนั่งให้น้องอยากปีมือสัปดาห์นี้เรียนเคยค่ะกรมพันธุ์บางตุนมาดูให้คิดใบดอยเนี่ยคิดบุญดอยเนี่ยอย่างในโรงจับเซ็นเซ็นที่ยังอดก่อนแบบกู้บอลเงินจะมาให้ตั้งแต่ก่อนค่ะยังหลายวิธีการหลายวิธีโฮไฮทั้งยังก็เมียนมีการมาร้องได้เรียนมันดังทำมูลค่าได้เอาชิ้นมาหัวบทตามยังจุดเด่นมือตัวคือจุดพอออเดอร์หรือว่าจุดพอปัญหาเลยแบบวันนี้โยบายทำไมทำไมหรือก็การของเรื่องของมันปีศาจของมรดกหรือสถาบันแบบนั้นเป็นจะพวกฉันจะทำเหมือนตอนตักความให้เราได้ไอ้ฉันอ่านยีทายกินการที่วิอาใหญ่ที่เพื่อสร้างระบบกรมพ้นได้ในที่ได้ทำเพื่อนโยบายจังหรือก็แปะปอนน้ำประชนุลได้ฉันนำในการหลังนั้นก็รีบจำกรมพ้นมีหลังเว้นให้ต่อมาก็แต่การมันคอยบอกแล้วหรือก็ก็รีบจำกรมพ้นสอบคำตามมือจำนวนเติมชอบหรือก็ตรีรีบจำฝากดูทีต่างเนี่ยไม่เยอะนั่นเนี่ยสนใจก่อนฮะตัวใบวิธีหน้าก็ได้เอาแต่กอดมันมองคือกอดตามชาวบ้านพ่อใหญ่งานเขาเกี่ยวเชื่อกับสุ่มกลางเลยน้องอัตการกายกลางเนี่ยนั่นคือสิ่งเนี้ยแต่เมื่อบทสัญญาเราเคยจังให้กอดเนื้อเทียนก้าก็มุ่งเดือดเส้นกันนะพอวิบานนั่นคือวิการเมียนกลางเหมือนเส้นสำหรับการกอดยังไงจ้าจ้าจังเมียนในทางโลกคนหนึ่งตอนบานดังปีมูลหัตถ์บานลอเตให้โลกอักกฐาคือเจียพนัยมวยได้รงจักรในศกมานั่งกว่าเมียงกาบร้อมคลาดอุติหอทัตไทยกลายตื้อถ้าเพียบรบธารอมริดมันชบการกลัวปนตื้อจะแสดงอนุวัตจะแสดงตื้อหรือเช่นกว่าเมียงกาปะปอลให้มันย่างแทนทิศ
លោកបានដឹងហើយគឺថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសឲ្យកម្មករនឹងឡើងប្រាក់ខែនឹង170ដុល្លារក្នុងមួយខែនៅដើមឆ្នាំ2018ហ្នឹងតែបញ្ហាអស់ហ្នឹងអាចជាកត្តាដែលជំរុញឲ្យរោងចក្រខ្លះបារម្ភពីការខ្សែធនពីការបាត់បង់ធនខាតធនអីយ៉ាងចឹងទេលោក ចំពោះខ្ញុំគឺចំពោះខ្ញុំស្គាល់សង្កេតថាការឡើងប្រាក់ឈ្នួលនេះគឺมันប៉ះពាល់អីទេដោយសារតែការឡើងប្រាក់ឈ្នួលគឺបានជជែកគ្នាតាំងពីខែមកហើយក្រុមហ៊ុនបានដឹងហើយអ្នកបញ្ជាក់ក៏បានដឹងដែរហើយពាក់ព័ន្ធនឹងផែនការនយោបាយថ្មីៗនេះទោះបីជាមានការលើកឡើងរបស់សហគមន៍អឺរ៉ុបនិងសហរដ្ឋអាមេរិកក៏ដោយប៉ុន្តែមិនទាន់មានការបង្ហាញឬច្បាស់លាស់ទេចា៎ហើយថាវិធានការវាអាចមានឆ្នាំបន្តទៀតអញ្ចឹងក្នុងរ
ปัญหาเรื่องการล้างโถหายมันตอนไหนเราสลายใจไงเรื่องงานนั้นบริเวณพื้นที่มือเรื่องจ้าโดยเจนเรื่องจ้าพบเวิร์กจ้ากระบอกก็ให้เรื่องจ้ามุ้ยแต่ซาคากระบอกก็โดยเจนเรื่องจ้าดิบดีเรื่องจ้าเกิดตอนนั้นนั่นคือมันเรื่องจ้าตอนบางเลยทำของมันตอนไหนนั่นคือเนื้อแต่ต่อวานอะไรดิใช่ใช่ต้องก็ชาวได้ทราบวิมุลหายไปโดยเจนตอนบางครั้งแต่ยังหายนั่นคือการเคลื่อนนี้ จะพวกช่วงยังโยกขึ้นท้ายที่อัพตอนป่าไอติมันแต่การบารมีการคิดมุ่งเรื่องไม่ต้องการขอเรื่องการมีเยอะช่วยยังแบบมันนั่งให้พวกนักเกียรติสันเทียบมุ่ยแต่เนี่ยมันคิดเต็งนี่ด้วยตัวเนี่ยแต่วิญญาณเกิดดังให้จิตตุ้ยตัวตามนั่งซัวเออเนี่ยมันคิดเต็งเรื่องเนี่ยวิญญาณมุ่ยจิตมุ่งท่าเต็งตรงเป็นสำหรับทำมีความมาผมไปนั่งโดยที่มันตอนมีการปรับปรุงได้บันไดทางแต่ละการจะปรับกันไปมันแต่มีให้ได้บางทีกรมพลมุ่ยจิตมุ่งมันเรียนมาการตลอดไปโดยสารไป การกรองบอกกรมพลังอ่อนซื้อหรือก็กรมพลังเป็นปัญหาไอ้มุ้ยหรือก็การผลักดูตีตามดูดูจะนี้แต่ท้ายหรือก็ยังไม่อิจฉาตอนนั้นเองตอนนั้นก็ทำทำเทียบอยู่บ้างหรือก็ทำเทียบอีกทีเช่นเทียบจำมือยังจำมือทำเท้าไอ้บัวบัวแล้วมีฟาวดับยังไงทีนี้ยังอาจจะบังชะบานป่ะจ้าจ้าจ้าลูกในช่วงคราวนี้ลูกมีในช่องปัตไทม์ได้แต่ตรงผิวปัญหากรรมกรขมายยืนรวบมือเนี่ยเด็ดฝึกการในโรงจักรนั่งจ้าสมเชิง ขนมเนียงชมหนุนแล้วค่ะที่ยิงดังแทบปีไปตอนนี้สุดกรรมก็วีเป็นปัญหาเลยตำนานค่ะที่วันหลังอาจจะยืดโครงการตำนานกรรมกองการต่อวาติเองฉันปีนี้คือทางเดี๋ยวช่วยคือใช้คือทางทีมบ้านเติร์ทอย่างไม่คือกัดกูริบจำบัตรเลยแต่ที่ต่างนี้เรียกว่ากัดกูจำกิจสัญญาบ้านมาลอยจำก็จะใช้กระทรวงการเงินแต่มาดองในกระทรวงสมัยนั้น เพราะฉะนั้นเรามือเคยทางกรมพนักบัตรกรมพนักพลังโดยมันบาดูตัวที่เกิดขึ้นตัวบ้านคำที่เราจะจับเชิญแค่บ่มจังเต้ดีกรรมก่อนเงียบเนี่ยตำนานช่วยพ้องให้กันเลยเนี่ยตำนานช่วยมองมองที่จับประกันทางยงยงที่อาจจะกำลังต่อเตี้ยมยังเป็นคาบิบาลนะบ่มการบ่มคือคาบิบเนี่ยตำนานคำก่อในโครงการต่อมาเลยนั่นคือเกี่ยวกับอิสติเป็นแทนคำก่อคือแทนตัวเพื่อก่อต่อมาก่อนเป็นปัญหาเจริญจังเป็นต้นนั้นคำก่อเนื่องจากเป็น การป้องกันน้ำบางส่วนบุญนั่นคือทางกระทรวงการนี้คือเกี่ยวกับกระทรวงสมัยแต่เธอสมนี้เธอบอกกรมพลนักบัตรกัดลุยอะไรแต่กระทรวงการเงินการพ่อบ้านต่อไปใช่ใช่กรมพลไม่ประกอบเลยแต่สมนี้แหละขั้นการเงินบ้านหลอกสถานีวิจิตรเช่นการให้แต่ปอนเตอร์นั้นถ้ามันเทียบจะทำให้ขโมยนี่คือมาโดยเราถือมาโดยที่สถาบันแต่ปอนจะใช้สถาบันมารบนั่งสารรับเองนะคือถ้าไม่อาจจะเจ๊ที่นี่ในกรมการดีมุ้ยทำไปดอกสายไปหา ประชมหนังหลายนั่นทำไปเอาอย่าเวอร์มารอปัญญาทองราไว้ไงยังจะเสนอท่านที่ใช้ราคาเรื่องนี้เป็นราคาสมบูรณ์เจอภาษาล่างหายยืมคือจังบานแค่นั้นยังจังเคลื่อนเชื่อเปล่าปัจจัยที่ทองนานโดยแม่ละก็ทำไปทำนานการนี้ก็โดยเจนทำนานเลยในกิจกรรมในในตอนสมบูรณ์เจอว่าจ้าจ้าจ้าสมอคุณชนะลูกอัดทนจ้าชีวิตเรียบบ้าบ้าอคุณอาชมจะเรียกว่า จากโลกนันดีขยะกบงสนับกาบสายตัวระบบประชุอซิสไรได้สายเช่นพิรัตเทียนิวอชิงตันสะกุมบังก็นัดไกตีสามสแคทนูนิบานรอมคณิตสัวสกตุกนัดไรเตบันนี้ในปนตุนิเกปไรซอจากกรมสะกุมบานอาอังทานนัดไรเมียนสกปรกปลอประสานังเมียนอารัมทูสราชราอันดับบานตัวดำนังทานเนี่ยบังก็จำนวนมาไพปีกรุซาปันไทม์เทียบเติบบานตัวพล้องกรรมสัตว์ในทลีให้นัดไรสังคมทารตาปิบาล นักบรรจับจำนวนนักดมันก็อ้อยบ้านฉับฉับลูกยุนสมิริกาจุบเป็นปอนเมียนนี่
สมาชิกสหกรมบังเกาะกัญญาทรงศรีเลียบดาวบ้านเตาซัวสกตุกเนศศรีเตปันนี้เนื้อไอปนตเนียเกียปริซ้อเนื้อไงซาอุตีสามสับธนูนี้ทลายท่ากาเตาซัวสกตุกเนศศรีเตปันนี้ขนมกุลบํานองหรือตักจัดนังปอกำลังจัดรวมเตียงโยกอาหารเอาเนศศรีตัวตีน กัญญาธาเนศศรีเตปันนี้บานประดายประดามธาสมออยรัฐาภิบาลบรรจบการประดังดาวปูรวดขนงสหกุมตามประปอนตุลาการหนึ่งส้มออยดอเลนเนศศรีออยเมียนศรีเพียบวิ่ง ก้าวปิดไงตีมาภัยใบคายกลมแพะตลาการีธนีพนมปิ้งบานสำหรับตอนเตี้ยตุ้งเนศศรีเตปันนี้เอาจ้วบปุนตเนียเกียจำนวนปีฉน้ำก่อนละปีบอดหังซาดาวเจตนาเมียนสถานตมวนตุ้งหรือซอนติซกสันดับทนอบสลาคันโดนปิ้งก้าวปิดคายมีเนียฉน้ำปีปอนอับใบปันตายเนศศรีบานปะในสายเนื้อบุกตลาการธาเนศศรีมันบานดักน้อมสะกุมปราอำเภอหังซานุตี กัญญาทรงศรีเลียบบรรทออธาเนศศรีเตวันนี้เมียนสกปรกเพียบลอยจิตทอมดาตีปันตายเนศศรีบานสนาออยรัฐาภิบาลมีตาดอเลนเนศศรีเอาเมียนศรีเพียบหลังวิ่งจีรเซนดัมเบย์จับสับกรุบนุตุกาบรรจบปปันตลาดกาจมวยนั้นจีพรวดได้มีปัญหาจมวยลูกปปันตลาดกาเราดาวหลังไงดัง ที่เสกการแรงกว่าอันนี้จะเก็บการจะต้องมีข้อให้การได้เยอะสนมเรื่องมาดักตัวก็นั่นคือจีสนมเรื่องเมื่อแบบตู้สำลักในเรื่องรายการลังการปีไงน้องกลางเมืองเต็มไปผู้จัดแสดงกลางไงน้องตู้ชีพรอดที่เห็นเรื่องกลุ่มยังก็ตกลงไทยดีรัฐบาลเชิญลูกตัวจะมองกลางการเสียงนั้นจะไปไงจมูกได้ที่บังบังกอดต้องอ้อมลูกตัวการแรงก็มีเสร็จปิดชักมาจุด ตรงตนกอดปราบเพียบปลายดาวโกงปะเวงเมธวีกาปีกระไดเอาอังกาสัตย์ที่มนุษย์ลีกระโดบานดาเปียบันดังปันดังตัวตันดังสาวกรมสลาดมงดีธนีพนมปิ้งเตอตลากากรมปูลจิจารันคายมกหายปันใต้ตลากากรมปูลมันต้อนกำนัดไงบางสาวนาการนาลายตี สหกรมดมอนบังเกาะลูกจันปุติสะได้บานตัวสู้สกตุกเนศรีเตบันนี้ได้นุเมียนประสาทหาลูกบานปอมนวมในดำนังหล่อปรับเนศรีเอาสบายจัดปลัวสลารีเทนี้ตือบานปลอดพล้องกรรมสัตว์จูนปวกกอดมันแถมติดหายนี้ก็จะการคัดคอมปรังไพรนังการและบ้องระบอเนศรีเตบันนี้มกตุลไงนี้ ในเศรษฐกิจนี้เกี่ยวกับการเงินและยืมทุนการสมุนเพียงน้องมองก็คือดับใบบกหายนั่นคือจะได้เคลียร์จูนเชียร์หาคุ้มบ่าวเรียนต่อว่าตลอดมาคือจังหวัดคลองตามสัตว์จูนเชียร์รอดก้าวปิดไงตีมาภัยประปีธนูอัญญาโทรีธนีพนมปิ้งบานดอลบานกรรมสัตว์เอาปวดเมียนจำนวนในทะเลรำไรรอบสับชั้นนำในดับบันบังเกาะจำนวนมาภัยปีครัวซากลายปวกเกจจันต่อว่าจิจารันชั้นนำ ปัญไตสะกุมมันเจ้าทาในซอลปวดจุดมาภัยครัวซาเทียดในมันตวนตัวตัวบานกาดอสไรนึ่งตัวพลังปัญไตตัวเล็กปีสลารีธนีปรับปวดวัดทาในซอลตายปรำปีครัวซาเทียดปนอปวดเมียนจมลวดในทะเลในดำวันบังเกาะได้ตืบตัวบานบันกรรมสัตว์เฮาลัตพอลในทาจิกาปรังไพรต่อสู้เตรียมเตียดได้ระบอบปุกเกมกวิ่งเนี่ยบังเกาะอ่างทาได้นุ่มมันแมนสลากรงดอลเอาหนุ่ตีตามปิดได้เมียนจมลวด จุดได้ระบอบปุกีตังปิดดาวหมกปันตายกรมหนบานเตอร์หลุมลูกบ่มเปลี่ยนได้ระบอบปุกควัดกรอมและทาอภิวัตสากุมอาอังทาสลารีธนีพนมปิ้งบานอมปิวเนียวเอาเนี่ยบังเกาะแตงมาภัยปีครัวซาดาวตัวบันกรรมสัตว์ได้ทะเลรุ่ยหายชุบดาวตอวาตอตะติด ปัญไตปวดระบอนบังเกาะปัญญาธาปุกวัดเนรบรรทอกความตรอเนตตอวาดาลบรรทอนบานพลองดัตเตียดหนึ่งเตียนตีเอาดอเลงดำนางสะกมบังเกาะนัสไรตีบันนี้ระหดตัวบานสไรเพียบหนึ่งบรรจบจำลวดดับบอนบังเกาะบรรดาเพียบจีเมดังนอมสตรีสกอลในองกาไวทอลไวซิสได้เมียนมูลธานในรัฐนีวอชิงตันกาลปีคายใส่หาสัญญาธานหนึ่งบรรทอกลอมมือกะระในนัสไรตีบันนี้หนึ่งสะกมบังเกาะ ยังยกจัตุกดาจิตติบัมพอดองกาไวทอลไวซิสได้ยาถาปุกเกหนึ่งเนื้อใต้บรรทอปอมน้อมเรืองราวระบอบเนศศรีหายหนึ่งเรื่องราวในปวดขนงสะกุมเนศศรีเตอร์พระพิภพลูกหนึ่งมนุษย์กรุบรูปออยบานดังลือปีศกใดคลาหานระบอบเนศศรีเตวันนีเนศศรีเตวันนีเติร์บานองกาไวทอลไวซิสประกุลเปลี่ยนรางวัลเพียบจีเนตดังนอมสกอลชนำปีปอนดับใบหนึ่งพัดดอกเกตจูอ้ายทวีจีสมาชิกบรรดาเพียบจีเนตดังนอมสกอลระบอบองการนิติพงขยมยุนสมิญ
อาซีสไรเปรวัตนีวอชิงตันจากโลกนักระดับจิตใจเมตรัยในไอซ์สหรัฐอเมริกาในวิ่งคณะปฏิบัติการประจำที่กรุงลงบิสรอดแคลิฟอร์เนียกรุงเฟอร์ปฏิกรรมอาหังซาดอทมุ้ยประชังไทยปรำปีมกราในสัปดาห์กลายประเทศคณะปฏิบัติการประจำที่กรุงลงบิสลูกจันเวียสนาบันเจนดิคัตจูนน้ำนังนังอัมพิวนิวเอาไปจิบรอดขวายโจรุมขนอเฟอร์มหาปฏิกรรมอาหังซานูลูกบาลบัญชีขนงเด็กขัดทากูบมน้อง มหาปฏิกรรมลูกคือมันตัวสกอตไงปรำปีมกราได้ลูกจัดตกทาคือเจ็ดไงได้บริเตชเรียนเปลี่ยนหมดเลยตัดได้กัมพูชีมหาปฏิกรรมอาหังสารลูกกรงเฟอร์ในอาเกียอันาแฮมในไทยซัลตีประมวยไทยมกราชนำปีปอนด์ปรำไว้ขังมุกจากทำไมนี้ปอดเมียนตามบันไดสังคมมาในดังทาอาเกียสนาการคณะปะปะชังคณะปะปะชีจนกัมพูชีในติกรงลงเบสมันดอสละสัญญาหนึ่งตุ้งคณะปะปะชี จนกัมพูชีเจ๋งน้อยมันดังมูลหายบาทโลนอาซิเซไรบาทโลนในเนียงกิติเมตรัยโลนในเนียงกำปองสนับกาบสายระบบวิจุอาซิเซไรสายเชิงปีรัฐเนวอสินตันสหรัฐอเมริกบาทตากาอันวอลลัตทีประเทศธรรมไตรจิกาออนกบาลจมปูบอร์เตฮรีอย่างนะตาประเทศกัมพูชีอาจจะตัวพอจำเน้นปีลัตทีประดิษฐ์เรื่อลัตทีประเทศธรรมไตร สมโลนในเรื่องรองจำสนับบอบิเพียพุสดาอัมปีปัญหาในแนวกรอยกาบสายปรมิเอียนเนเปิลเหมือนใต้เตียนนี่ จะลงในเรื่องนะสำหรับจิตใจเมตรัยในอาคาศตั้งใจในวิ่งไปเชียร์พระราชวงศ์ตามดองตะเลเมกุ้งสังกัดสามกีบารมอัมปีกาการล้างในบัตรเมื่อในซับในดับบอนอัปเปอร์จิวะชมรอตามดองตะเลเมกุ้งได้ปมเมียนอาญาโทษบังคับหนุ่มลายจะปรับแต่งนุ๊กอาอังทาชมัมอัปเปอร์ระบบกระทรวงปารธรรมสมัครเป็นแปะป้อนนั่งสะกดในซับในปมตอนสกัดเคลียร์ออตอันเต้ขนมกาตุบสกัดบัตรเมื่อ ในศาสตร์ครุฑชงช่วยบ้านนลายลูกบอลสุเมตริก้าอัมพีเรื่องนี้ปลรอดนังมันไตรสังกมสีเวลได้เพื่อการเงียบภายในอภิเรียปาริธานทอมจิตในไทยตีสามสัตว์นูบ้านอัมพิวเนียวอาจหะกรมอัญญาทอมมูลฐานหนึ่งชมามอภิเรียในกระทรวงปาริธานสหการในบ้านอ้อขนงการอนุวัตแผนการอภิเรียชีวะจำรอในดับบอลรามซาในตนเลเมกงอ้อยบ้านหมดจับ ดับบอลนี้สัตว์ขนงภูมิเคสังกัดสามกีกรองสตังไตรงการอัมพิวเนียวนี้เพื่อล้างขนงคณะได้ใกล้จะหักกาบังกราบบอลละเมอในซัดระเวียงทะกุมอัญญาทอแดนได้สมัติใกล้เปียป้อนนึ่งชมามอภิเรศในรออาระอูนในลอยหายนอมอ้อยบอลละเมอในซัดไตรการเมียนการแต่จรานประเทศนันลงอภิเรศมังโกเลจายสมวยสังกัดในตนเลเมกงลูกแพนโซเชียดอ้อยดังทา กรมจุลเมืองจานกรมปลาอุปกรณ์ในซาดกระดาษตระเจี๊ยนึ่งทนามโพลในเปลยหยบลุ้ยเฉาะไตรนังลงอภิระจำรถตนเลเมกงได้บังกออ้อยปลาปอไตรเมปูทมทมขนมดับบอลจำนายจะหักกุ้มเมียนละตะเพียบบังกราบบอดละเมอในซาดตรงตรีทอมหนุ่ตีตบัดสหกุ้มคว้าทาริกานังซัมเปรียละบาดลูกทาอุปกรณ์ในซาดได้กรมจุลเมืองปลาเมียนละตะเพียบจับไตรบานจานกิโลกรัม ก่อนตายบังกอไอปลาปอเราไตรเมปุ้ยนังไตรกำรอขนมดับบอลเวียดนามเพียงไฮเมียจ้องเจ็ดจ้องเวียดมีด้วยขาดนอกหกไทยกับนอนยังยิงกำลังยิงติดเชียงไปกับนอนบุญกับนอนยังยิงอันเงยเลยได้นะครับกี่ปีมาเทียดได้จำบรรยากาศเรื่องมาเป็นตู้เวียดกับเตปัวอาตันเลือดเลื่อนไอ้บ้าเจียงจ้ายิงแต่ละเจียงบางเคยบอกละเมยยังเท่าไรยิงเจ็ดตรงตะปวดก็จะยิงได้บอกละเมยอาเจ้าชายเจ้าพ่อท้ายวันกำลังนั่งนอนนอน ประเทศสหกรมสังเกตเคยทาการล้างบอดละเมอในซัดคือเจียสัญญาบังฮานปีเพียบซอยในการสหการเนี้ยระเวียงสหกรมอัญญาทอแดนได้หนึ่งชมามอภิเรศแปะป้อนตบสกัดบอดละเมอในซัดโลกอสังเกตเคยทาในเปลี่ยนบอดละเมอในซัดการล้างอัญญาทอแปะป้อนสหกรมหนึ่งชมามอภิเรศจานตุ่มเละการตะตัวเขาเตยดักเนี้ยแต่เว้นแต่หมกการล้างช่วยผัวแต่เกี้ยนั่งเรือ องปางชราแล้วนะเราคลองแดนลองอาเปรียบอยู่นั่งเลยใจในปูบอยู่นั่งเลยบอยู่โอจอมกำลังเรียนต่อจวนจังเกิดแปลได้ยาโยบายข่าวสักโลได้ดับบอลรามซาหรือหายทาดับบอลได้ซ้ำสถัดในดับบอลตนเลเมกงเมียนเตยได้เจียงบุญเมินบุญปอนหิตาสถัดในสังกัดสามกีกรองสตังไตรง ត្រូវបានអតីតព្រះមហាក្សត្រសម្តេចព្រះនរោត្តមសីហនុឡាយព្រះហស្តលេខាកាលពីឆ្នាំ1947ដាក់ឲ្យស្ថិតនៅក្រោមការគ្រប់គ្រងរបស់ក្រសួងបរិស្ថានដែលមានកាតព្វកិច្ចធានាកិច្ចគាំពារបរិស្ថាននិងទប់ស្កាត់បទល្មើសនេសាទគ្រប់ប្រភេទហើយបច្ចុប្បន្ន
กระทรวงปาริธานบันบรรจุนชมามอาภิเรตดับพรำเนี่ยเติร์กกรงในลำบอนนูประเทศมนตรีปาริธานแคดสตังไตรลูกเองพีร้องทรวบัญเจ้าทามนตรีในมนตรีปาริธานจีบิเซชมามอาภิเรตบันเจ้าระบาดจีประจำหนึ่งบ้านสหการจีมวยสมัติเกตหนึ่งสหกรมตุบสกัดบัตรละเมิดในซัดกรุปประเพณหนึ่งอบรมนายนอมสหกรมเอาตีนประยอยปีตนเลยบ้านตรำเตร์มนตรีสำรบสำรวจองการบรรดาการเตียตนเลใบลูกเลี้ยงบนเลียบ เมื่อเคยทาเพียบทูรลงในการอนุวัตฉบับสไดปีบอดละเมิดในสัตว์นังการมันจะสำรองเคลียขนองการคลำเมื่อบอดละเมิดในสัตว์ในมูลฐานคือเจียดามจอมมังก้อยบอดละเมิดเงยการล่างลูกสังกัดทมนทาชมามอาภิเรตกระทรวงปาริธานกู้บรรทามระเบือนอาภิเรตเอากรบจงช่วยดอยปวงเริงกัจจาการเจียมวยสหกุมอัญญาทอแดนได้ร่วมเคลียตุบสกัดบอดละเมิดในสัตว์กรุปประเพณ กีฬาสากุมมือหนึ่งมือนั่นแหละเด็กไทยจะตกละเอาเนี่ยภูมิใครกันเอกอไอจังหวะนี้ใครเอาตามดังความมือไอจังเต๋อเขาจะไปเซ็ตตุ้งจะน้อมเนี่ยในซาบว่ากอดเป็นในซาบดาเต๋อกอดก็เต๋อจินต์ดาว่าก็มันอาจจะเป็นการตุ้งตัวมันเองดอมบอลรามซาหรือหายทาดอมบอลกาเปียจีวะจำรอสมโบกอจรานนังเมียนโรคเจียดดอกเจนปีเตยตักบัญชัยหรือพร้อมแต่งเมียนเปรย์เล็กตักผ่อง คือเจียตีตังจำรอกระบอสัตว์บะไซสัตว์สวาเปรย์นังจำรอกระบอไตรสำหรับปองโกนปูรอดรูนเอพูมเคบานน้อมคณีอภิวัตดัมบอลนุ่มมวยพนัยบานปลายคลายเจียดัมบอลเตสจอทอมเจียดใบตองบัมราวิไซเตสจอขนองตึกดาวรวมคณีอภิเรตประปวนจีเวจำรอกนังบังการประจำโนดอสหกุม จากกรมยุวชนมกปีสกาวิเชียไลนังสถาบันการเงินเซ็งเซ็งคณีจำนวนเชียงมาเผยเนี่ยบันเทิงดำเนินตะคุมกอสลัดสโลกรีสากโกขัดกอกงดำบิริบจำกรรมวิธีสำหรับซับรสทวารึกตึกจัดหนึ่งใจสุพิเรตตักซาดอลกุมานนังยุวชนในคลองสากลม สถาปนิกหนึ่งเชียร์ตีปรึกษากรรมวิธีสับประสัทวกรรมเชียร์ยุวชนปุตโกลกาทลายในไทยในทาโกบมน้องจะเทิดแต่สนักเกตในสากุมนี้คือดำไปเลือกตักจับดอกกุมาอาขัดคำปรังปลายเงินโจทก่อสร้างคลุ้นจิกุลซะเชียร์มัดหล่อเชียร์ไปเชียร์ประหลอดหล่อขนมสากุมนั่งสังกุมเชียร์จากกลายเป็นนิยมกรมยุวชนก่อนหนึ่งชูบสำนักสำนักจมวยนั่งไปเชียร์ประหลอดในขนมสากุมผ่องได้ มูลค่าได้ยินสำหรับจัตไทยยิงเยอะหนุ่มวันนู้นปีบัวยิงปีมุ้ยยิงเชียงรายหนุ่มวันติดจ่อแบบธรรมชาติวิจิตรหนุ่มวันมุ้ยได้เรียนได้จีเลือกกรุ๊ปมีทางเป็นทางหนุ่มวันตัดปอดโดยสมบัติจงเวงไทยยิงจงซาช่วยเป็นทางหนุ่มเรียนยุคชนขัดเส้นจมูกหนุ่มยุคชนดิจิกรมานขัดหนุ่มยิงมีการเมืองใจใจเลยบอสซาวจูนดาวพุ่งไว้ในปีการขัดสุดจะสลอหมดอ้อปวดอ้อนักท่องเที่ยวตะกุมเชิดไทยยิงมีการเมืองใจใจยิ่งสำหรับซาจูนดาวพุ่งไว้ในจัต
ចាននេះជាកម្មវិធីសប្បុរសធម៌លើកទី12ហើយដែលយុវជនទាំងនោះនាំគ្នាបោះជំរំសប្បុរសធម៌នៅខេត្តកោះកុងយុវជនទាំងនោះក៏នឹងមានសកម្មភាពមួយចំនួនទៀតដូចជាបោះជំរំលេងកីឡាជាមួយនឹងក្រុមយុវជននៅក្នុងសហគមន៍ចុះឆាយសម្ភារៈសិក្សាដល់កុមារនៅបឋមសិក្សាកោះស្ដេចនិងកម្មវិធីឆ្លងឆ្នាំសកលជាដើម ចารย์ลนันยนจิติเมตรีกระทรวงเทศจรแนะนำดาราประตบัดกอเทศจรกมอยตำลังไคลเซบากัมนั่งประตบพ่อพร้อมแต่งท้ายรักษาประธานอนามัยขนมอกกาบบนฉลองฉน้ำสกอโจฉน้ำปีป้อนดับรำใบรีไอสังคมสิบวันยกเรียนทากามปิวเนียมนี้คือมันซื้อบานรัตพอลไลต์ตัดสั้นบานมันเมียนเวทนาการเชียประปอนุเตยสมจีนสดับสกเรตการมวยเทียบระบาดโลกเฮงสกอลอัมปีเรื่องนี้ โดยรอฉน้ำได้กระทรวงเตชจอแต่งแต่จริงสกได้นายน้อมออยประตบัดกอเตชจอก็มออยดำลางดำไลสวากัมหนึ่งผลัดพอลจรลหูฮัดปนตายสกได้นายน้อมนู่มันเตาบานกรมในรอกซียกจัดตกดักอนุวัตบานผลมานุไลให้ตายตายแต่ตัวนกการิกุลปีสำนักพิยุเตชจอเชียดหนึ่งอันตรายเชียด ក្នុងឱកាសពិធីបុណ្យឆ្លងឆ្នាំសកលឆ្នាំនេះក្រសួងទេសចរបានចេញសេចក្តីណែនាំមួយដល់មន្ត្រីទេសចររាជធានីខេត្តអាជ្ញាធរពាក់ព័ន្ធនិងប្រតិបត្តិការទេសចរឲ្យពង្រឹងគុណភាពផលិតផលនិងសេវាកម្មទេសចរជាដើមសេចក្តីណែនាំនោះក៏ស្នើកុំឲ្យតម្លើងថ្លៃសេវាកម្មផលិតផលដោយរក្សាតម្លៃឲ្យបានសមរម្យ រាល់សេវាស្នាក់នៅនិងតម្លៃម្ហូបអាហារត្រូវកំណត់ឲ្យបានច្បាស់លាស់ក្នុងតារាងតម្លៃដើម្បីឲ្យភ្ញៀវជ្រាបជាមុនជៀសវាងការកំណត់តម្លៃហួសហេតុ
จำพวกกรณีมิจฉาอาชีวกรรมมันบานอนุวัตตามตารางดำไล่ได้บานกำหนดนั้นบัดสายมิจฉามูลฐานอาชีวกรรมหรือเสวากรรมเต้าตัวเขาเต้าจำพวกหมกฉบับ ជាមួយគ្នានេះក្រសួងជំរុញឲ្យមន្ទីរទេសចររាជធានីខេត្តត្រូវសហការជាមួយសាលារាជធានីខេត្តនិងសមាគមគ្រប់លំដាប់ថ្នាក់ដើម្បីធានាសន្តិសុខសុវត្ថិភាពថែរក្សាបរិស្ថានអនាម័យនិងផ្សព្វផ្សាយចលនាប្រឡងប្រណាំងទីក្រុងស្អាតរមណីយដ្ឋានស្អាតសេវាល្អបដិសណ្ឋារកិច្ចល្អឲ្យកាន់តែទូលាយ នាយកប្រតិបត្តិនៃសម្ព័ន្ធគណនេយ្យភាពសង្គមកម្ពុជាលោកសនជ័យមានប្រសាសន៍ថាការអំពាវនាវនេះមានប្រសិទ្ធភាពតិចតួចប៉ុណ្ណោះលោកថាការដំឡើងថ្លៃសេវាកម្មនិងផលិតផលក្នុងឱកាសបុណ្យទាននេះគឺតែមានជាទម្លាប់និងបានធ្វើឲ្យប៉ះពាល់ដល់អារម្មណ៍ភ្ញៀវទេសចរព្រមទាំងប៉ះពាល់ដល់មុខមាត់ប្រទេសជាតិទៀតផង ลูกค้าอะไรไฟไฟลุดโดทางหรือตกแต่งลำลายไฟได้ประเดี๋ยวถ้าดับบอลเตจอมวยปีกรมเนี่ยโรคซีได้กรมอาญาทอหรือมันไตรเตจอนอมอเมริกาดับลายไฟได้ประเดี๋ยวถ้าดับบอลเตจอมวยปีกรมเนี่ยโรคซีได้กรมอาญาทอหรือมันไตรเตจอนอมอเมริกาดับลายไฟได้ประเดี๋ยวถ้าดับบอลเตจอมวยปีกรมเนี่ยโรคซีได้กรมอาญาทอหรือมันไตรเตจอนอมอเมริกาดับลายไฟได้ประเดี๋ยวถ้าดับบอลเตจอมวยปีกรมเนี่ยโรคซีได้กรมอาญาทอหรือมันไตรเตจอนอมอเมริกาดับลายไฟได้ประเด
ីនៅថ្ងៃទី31ខែធ្នូគឺភ្ញៀវទេសចរជាតិនិងអន្តរជាតិនិងសម្រុកទៅលេងរាជធានីភ្នំពេញខេត្តសៀមរាបដែលសពតាជាតំបន់ទេសចរសំខាន់ជាងគេនៅក្នុងប្រទេសកម្ពុជាទោះជាយ៉ាងណាភ្ញៀវទេសចរភាគច្រើនតែងតែរអ៊ូរទាំថាពួកគេមានការខ្លាចរអាចំពោះការដំឡើងតម្លៃសេវាស្នាក់នៅថ្លៃជួលទីកន្លែងអង្គុយនិងថ្លៃម្ហូបអាហារដែលក្រុមអាជីវករកំណត់តម្លៃខ្ពស់ខុសពីថ្ងៃធម្មតា1ជា2ឬជា5នៅពេលមានពិធីបុណ្យជាតិធំៗឬពិធីឆ្លងឆ្នាំសកលចូលមកដល់ម្ដងខ្ញុំហេងសកលអាស៊ីសេរី Washington ចាលោកអ្នកនាងកញ្ញាទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយនាងខ្ញុំម៉ៃសុធានីសូមលោកអ្នកនាងកញ្ញារងចាំស្ដាប់សកម្មភាពផ្សេងៗនៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចទៀតនេះបាទលោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសកម្មភាពនិងបទវិភាគផ្ដោតអំពីតើការអនុវត្តលទ្ធិប្រជាធិបតេយ្យជាការអោនក្បាលចំពោះបរទេសឬយ៉ាងណាពលរដ្ឋនៅស្រុកកោះកុងខេត្តកោះកុងត្អូញត្អែថាអាជីវកម្មបូមខ្សាច់ខ្នាតធំក្នុងខេត្តនេះក្រៅតែពីការបំផ្លាញធនធានធម្មជាតិក៏បានធ្វើឲ្យពលរដ្ឋបាត់បង់ឱកាសក្នុងការប្រកបរបរនេសាទសមុទ្រជាលក្ខណៈគ្រួសារថែមទៀតហើយនៅចុងកម្មវិធីគឺជាព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកអ្នកនាងស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តទៀតដោយមេត្រីបាទលោកនាងទីមេត្រីពិបត្តិនយោបាយនៅកម្ពុជាដើរដល់ផ្លូវប្រឆាំងមួយមេបកប្រឆាំងត្រូវបានគេចាប់ដាក់គុកបកប្រឆាំងត្រូវបានរំលាយដំណែងដំណាងរាសត្រូវបានគេហែកចែកគ្នាតាមអំពើចិត្តសេរីភាពសារព័ត៌មានធ្លាក់ចុះដើម្បីស្ដារស្ថានភាពនេះសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបបានព្រមមានពីទណ្ឌកម្មនានាដោយជំរុញឲ្យលោកហ៊ុនសែនអនុវត្តលទ្ធិប្រជាធិបតេយ្យឡើងវិញជាការឆ្លើយតបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបញ្ជាក់ថាលោកមិនអាចឱនក្បាលចំពោះបរទេសជាដាច់ខាតតើការអនុវត្តលទ្ធិប្រជាធិបតេយ្យជាការឱនក្បាលចំពោះបរទេសឬយ៉ាងណាតើប្រទេសកម្ពុជាអាចទទួលផលចំណេញពីលទ្ធិផ្ដាច់ការឬលទ្ធិប្រជាធិបតេយ្យលោកជុនច័ន្ទបតពិភាក្សាជូនលោកអ្នកនាងជំវិញចំណោទនេះប្រជាធិបតេយ្យមានន័យថាការយកប្រជាពលរដ្ឋជាធំលទ្ធិនេះបានបែងចែកអំណាចនីតិបញ្ញត្តិនីតិប្រតិបត្តិនិងតុលាការឲ្យឯករាជ្យដាច់ដោយឡែកពីគ្នាក៏ប៉ុន្តែប្រជាធិបតេយ្យនៅកម្ពុជាតាមបែបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមិនដូចនេះឡើយនៅក្នុងផ្នត់គំនិតរបស់លោកហ៊ុនសែនប្រជាធិបតេយ្យទំនងបានន័យថាអ្វីៗទាំងអស់នៅស្រុកខ្មែរជាកម្មសិទ្ធិផ្ដាច់មុខរបស់គ្រួសារលោកនិងបព្វពួកអ្នកកាន់អំណាចក្រោមកណ្ដាប់ដៃលោកតែប៉ុណ្ណោះពាក្យប្រជាធិបតេយ្យត្រូវបានគេយកទៅដាក់ក្នុងរដ្ឋធម្មនុញ្ញកម្ពុជារាប់ពីមាត្រា1មកម្ល៉េះនោះគឺជារដ្ឋធម្មនុញ្ញ
ได้ประสบเจนปีกาบอชนาชนะ 1,500 ประมุ่นโดยการสบายบนตัวปีเมียนเกิดโปร่งเปลี่ยนสันติภาพกรงปารีมาเผยใบแค่ตัวละชนะ1,500 ประมุ่นโดยการสมุยเกิดโปร่งเปลี่ยนกรงปารีชี้ยุทธการอันตรายจิตมุยบังคอมไอบรรจุยังสรงเนื้อการตรวจตราระบบเวียดนามหรือได้นัทประเดียพีระบบกัมพูชีได้ทลอบดักอาณานิคมขนมเปรย์ในปะปริจิจุนกัมพูชีระบบลู่ฮุนเซน การอมนายในพนมเปิงตั้งปีชนะมวยปอนประมุ่นเจ็ดสิบประมุ่นดอลชนะมวยปอนประมุ่นเลยการสมุยเกิดโปร่งเปลี่ยนนี้ประดักอย่างสรงหนึ่งจำนวนเช่นได้ประดอลออยกองตัวคลายกระห้องหนึ่งห้ามควาจำนวนแตงอ้อระบบอรบหนึ่งอเมริกได้ทลอบประดอลออยรัฐบาลไทยพิธีในตัวฟุนซินเปกตัวบลูตาเซินซานหนึ่งตัวมูลินากา การเจรจาได้จมหอปีสำนักบริเตลือกิจการปฏิคณงปฏิกัมพูชีเตรียมบานบรรจบตั้งปีเมียนกาบอชนาชนะมวยปวนประบุรการสบายหมกจนเต็มหนึ่งนี้และที่ปริจิตปฏิบัติบานบาดเพลย์ออยปฏิกัมพูชีบานตัวจมหนุ่ยหนึ่งกำเจริตประรับปวนเลียนดอลลาร์ปีบริเตจมหนุ่ยจิปเจียจิตเจริญจมเนียงจริญวิสัยหนึ่งจีปิเซกับบาดตีปซาตุ่มหนึ่งออยกัมพูชี ประเทศอเมริกหนึ่งเอารบบาลตีปซาสำหรับผลิตภัณฑ์ขมายนิฮายตืบในเอารบซีบอร์เต้จะประดามเงียมวินยุกบาลกรุงจักรนสรคมายเดคอาลสบายเชิงยกตัวลุ่นในสหรัฐอเมริกหนึ่งลูกข้างเล็กเป็นนิจกรเช่นหนึ่งไต้หวันไต้ปันกะกอบจิงเกตุ่มน้องจิปุเกตเตอร์ดองเตอร์แผลใจพิหุนเขี้ยชิมวยสักเงียบในการการเงียรอดรวมจากการลางจิบบนโต๊ะบนโต๊ะรหดดอลเชียงบุญปอนรวมจัก หนึ่งปอดการเงินออกกรรมก่อรหดจิตมวยเลียนเนี่ยในเปรย์ปัจจุบันคือลัทธิประชาธิปไตยนิฮายได้บานนอมออยสากุมอรบอนุกรุปุนประมาณจิตปรัมปีรอยเลียนดอลลาร์ขนมมิชนามิชนำได้บานปอดพอลประโยชน์หนึ่งปอดการเงินดอลมนุษย์รอบเลียนเนี่ยปรากฏนะเวียดมันเมนบานโมปิกาการอำนาจปฏิการุ่นเลยกลายเป็นดิมินกาบ่มพลายกูลการกรึ่งในลัทธิประชาธิปไตยมีนกาบัตสถานีสายปอดบินไอเกรียก การบ่งกอการลมบาดอลองการมันเป็นรัฐบาลช่วยเหลือสุยสติมนุษย์หนึ่งประชาธิปไตยหนึ่งการรุมเลี้ยเจ้าในขณะปะประชังสักกุมารบแทนแตงประมีนผิวปนเตียดพ้องประสันบรรลุหุ่นแสนเหมือนกายเอริยาบดหนึ่งสดาสถานพิบลังเวงหนุ่ยเตกลายเป็นจำนวนบอร์เต้และที่ประชาธิปไตยก็บานโจรวมอภิวัตพนอดกำเนิดประชาปรัดขมายจีจารันได้ประชาปรัดขมายเล่นโปร่งตามปีสลับปวงมวลกุมจูลหนึ่งทมอติดเฮย ประชีพรัฐอาจยืนในปีลัทธิประชาธิปไตยเชียงมันตรีจนกระปุ้งรัฐบาลติดดับชนำจงกรอยนี่ปุลรัฐกราวลางต่อว่าจมพูการรวมรวมเปลี่ยนในทลีปีสำนักกรมกรุซาในเมียนอำนาจรหดดอตุ่มนอนุตรบานดอสไรบันเต็งบดองบันเต็งบดองกรรมกรรมจักรกอบบ้านดาวตามกูการลัทธิประชาธิปไตยได้ตือปุ่งเกจเจงตามเพลือต่อว่าเตรียมเตียดำลังประแค่ตัวเตยประชมหนึ่งดำบองเชาะปรับกำเพลิง ปีสำนักกองกำลังรัฐบาลก็ได้จ่อการยกเจตุกดาดำลังประคายออยกรรมกรในปีนี้ประกอบนะมันแม่นจิตสุบันิมิตได้บรรลักษ์คลังอยู่สอบคืนอยู่หลายก็เป็นใต้วิจิตรลายปากกาได้บานโมปิกาโตสู้ระบบกรรมกรขนงดำเนาะตึกเพ็กเนื้อหนึ่งเชียมอ้อจิจารันฉน้ำตามระยะกาโตสู้มาเตะใบปริจิตปฏัยนี่เองโตสู้ได้ปาตกรรมมันครุบกรรมกรบันบอชนาวตำแหลกมือจวนตีดจมพูมันเตรียริชกาหนึ่งกองกำลังประดับอาวุธ ปวกอดก็มันโคบิกรรมกอปนมาได้ปวกอดมันต่อว่าจีจมหอเต้ถ้าบัดบะเฮียนเจงมุกเมเมสถาบันอาจฝึกตุกบกมันเองดอกปวกอดบลอหายปวกอดจำบอชนาวตำแหลกธรรมดองโดยยางลัตพอลบอชนาวจีดนำปีปอนดับใบได้ดอกโหดกับไอ้ดำนางเรียกขณะปะการอำนาจมาเผยปีกับไอ้กาบอชนาวคุมสังกัดนำปีปอนดับประปีได้ดอกโหดอาสนะเมคุมระบบปะปริจิจุนกัมพูชีเชียงบุญรอยคุมจีอุติหอสรับ ไปตามพอตามปนมานี่เกอไอเนเยบานทาประชีพรอดขมาเพียจรานสตเตอไอดำไลเลือกกูลกาลติประชีตปไตยจิสกอลปูกอดบานโจรวมปราประยุนกาประชีตปไตยนี้ต่อว่าจมพูเพียบมันเปราะกระไดเนียนี้บัญเชงมาเตอริกุนหนึ่งจงคร้อยเชื่อเรือเนี่ยดักนอมประเทศดักนอมภูมิคุ้มระบบปูกอดก็ปนไตยุนกาประชีตปไตยนี้ไตรปะการอำนาจจวนชลีเฉาะโยกอำนาจระบบดำนางรีจอบชนาทเตยใจคณีโดยคมินตึ้งเนี่ยนาซอ ถ้ากาบชนาทมีนประโยชน์เอาไว้บ่าวเนี่ยจบชนาทเตรกิดดอกโดยมือสเปนุต้าระบายประชาธิปไตยแต่มีนแต่คณีอันปะอันนี้หนึ่งเตรกิเลดาวเปลนะมีนแต่เปเวเลเตได้อาชลายในจำลายในบานสรบสกดายมกกาอนวัตละติประชาธิปไตยเหมือนบานปะปอลเอาไว้หนึ่งไอกรีเพียบจิตขมายหนุ่ยเลยตัวเองตัวเอง
ប្រជាធិបតេយ្យមានន័យថាការយកប្រជាពលរដ្ឋជាធំលទ្ធិប្រជាធិបតេយ្យបាននាំមកនូវការរីចម្រើនមួយចំនួនធំជូនប្រជាពលរដ្ឋខ្មែរតែលទ្ធិប្រជាធិបតេយ្យខ្លាំងៗទំនងជាមិនអាចគង់វង្សថិតថេរជាអង្វែងបានឡើយខ្ញុំជួនច័ន្ទបុត្រអាស៊ីសេរីវ៉ាស៊ីនតោន ในเรียกาพุชดาบาทโลนในเรียนจิติเมตรัยโปรดนกแคดกอกกงตะโอยจะอายทาอาชีพกรรมโบมสัตว์ขนาดทุมขนมแคดนี้กล่าวแต่ปีกาบอบพลายทุนเทียนทอมจีดก็บานเฟอร์อ้อยโปรดบัดบองออกกะขนมกาประกอบระบอในซาดจิละขณะครูซาดแทนเตียน ពួកគេជំរុញឲ្យរដ្ឋាភិបាលបិទអាជីវកម្មប្រភេទនេះជាបន្ទាន់ដើម្បីស្ដារជីវភាពរស់នៅប្រចាំថ្ងៃរបស់ប្រជាពលរដ្ឋនៅទីនោះពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកតាំងសារ៉ាដារីកាជំវិញព័ត៌មាននេះតំបន់កោះស្រឡៅនៃឃុំកាពិស្រុកកោះកុងខេត្តកោះកុងគឺជាទីកន្លែងដែលមានការបូមខ្សាច់ខ្នាតធំអស់រយៈពេលជាច្រើនឆ្នាំមកហើយខុសពីការវិនិយោគផ្សេងទៀតដែលអាចផ្ដល់ការងារឲ្យពលរដ្ឋមូលដ្ឋានអាជីវកម្មខ្ស
ជាសហគមន៍នៅតែប្រកាន់ជំហរលែងឲ្យមានការបូមខ្សាច់នៅតំបន់ជុំវិញនោះទៀតទោះបីជាអាជីវកម្មនោះជាអាជីវកម្មខ្នាតតូចខ្នាតធំឬខ្នាតមធ្យមក៏ដោយម៉ោងប្រាំមួយព្រឹកព្រះអាទិត្យបញ្ចេញរស្មីសូរ្យាចែងចាំងក្របដណ្ដប់ទៅលើផ្ទៃទឹកនិងភូមិករបស់អ្នកស្រុកក៏ស្រឡៅដែលហុំព័ទ្ធដោយភ្នំនិងព្រៃកោងកាងអ្នកភូមិបានចាប់ផ្ដើមសកម្មភាពប្រចាំថ្ងៃរបស់ពួកគាត់ដូចជាចេញទៅនេសាទនិងរៀបចំលក់ដ
นี่ก็จะไปเวลีได้สตรีวิกันดาลมาเนี่ยคือเนี่ยสไรสมบัติวัดเรียบจำเครื่องหกจกนั่งนุ่มจำไหนได้เนี่ยสไรบานกรอกทเวตังปีประเลิมยกแต่ลวดในตามพระเทพปวดขนมพุ่มก็สละลายพองได้เนี่ยสไรลวดเครื่องหกจกนั่งนุ่มจำไหนชิชานมุกโดยจิตจุสไปนุ่มอันซ้อมประหัตจีนสันได้ได้เงานั่งตึกอัมพูชีดาวไปยังไงการดูดูนี่จับตังปีเปประกระโหดดอยกเติบในสไลตรลับมกแต่หุ่นมีนสมบูรณ์สระแอมตึกมุกเชี่ยมนุสโลดโบตายเมืองมัดในสไลสมบัติวัดขนมวัยสามสับรำใบฉน้ำตะบานเนี่ยชิดแข็งเนื่องในรอบอ่านคณีจัดตกท้าเชี่ยเมดาได้มาลอยดาวซาตายในสไลตรุไรปุ่นอมไรดอทงุนคือโรคประชินจำเนื่องกดกุ้งการศึกษาระบกโกนจำนวนบุญเนี่ยกนตีมวยระบบเนสไรเรียนถนัดที่ดับปีในวิทยาลัยขนมกรงแคมระภูมิคัดกอกกงกนตีปีเรียนในถนัดที่ดับมวยกับปงสนะในเฉมวยโอนระบบเนสไรในคัดประเทศจำในไอกนตีใบหนึ่งกนเปิดกับปงเรียนในถนัดอนุวิทยาลัยนั่งมัดเตยในขนมภูมิก็สละลายนิเย่บรรดาได้จับชุดสไปดทองบรรดาเนสไรสมบัติวัดท้ายถาเนสไรปรังไพรโดยสับไงนี่คือดับใบอนาคตกนกนระบบเนสไรแต่ปนอไปภาษาไปโกนสมมติไปไปได้สมมติได้ดุเตชั่วหลอกเบิ่มเคยขาดจ้ะยืมเงาแต่งให้ได้ดุเตเนื้อเคยเนี่ยสมมติไปอัดบานเดย์เย่บ่มรถโจค้างกองโกยคังตองไปจังให้ยืมจังให้โกนมันโจทุกการรอดอ๋อมันทากรูผู้เรียนมันทาเจี๋ยลิชีไอ้นะเอาเคลียบางกลางมีรถไปมีส่วนไปเนสไรสมบัติวัดอาอังทาการปีเปมุนจีวรบาลเนสไรเหมือนแม่นทัดนครนงสถานอภิบลบะใบนี้เล่าอีกให้เนสไรก็มันเสือหอดเนยแตงไทยแตงยุบโดยปัจจุบันนี้ได้เนสไรทรอบรวนเนยจุบจุ่มจมวยนสวามัยหนังโกนโกนให้ประกอบระบอเจเนในซาสมดก็ปฏิเสธแผ่มังกรครนงครัวซาบาลเนสไรตระบาลบมพลันสเตอร์แตงสองโดยซาแต่อาชีวกรรมสายปลูกตึกปลูกได้เนยตามประปอนสเติงภายในขังเลือนึ่งกระบายดับบอลก็สลายนี่เนสไรเรียบรอบดาวโดดดังแฮมทมทมทาในมูลเปลมีนกาทัวอาชีพกรรมกษัตริย์เนสไรนั้นสวามไว้กะกอบนั่งระบอในศาลนะดาวขนมบุตรไงบุตรไงอย่างเฮานะก็เนสไรอาจะรอกจำนวนบ้านเชียงดอกเมืองเรียดได้ก็บรรทัดกล่าวเปลมีนกาบงกษัตริย์พอในศาลบ้านแทะจอกเชื่อลำดับระหดดอกเปลมุ้ยระบอในศาลนี้เล่นอาจประดอลพอลจำหนึ่งคือบ้านตรมแต่บองคาดกำลังกายนั่งเปล่งสั่งแต่ปนอตาเปย์กับปลาไปบงเต้าอยู่กอไอ้ล้างอ่ะจิตผู้นึงฮะเวียนมินใส่จนผีมดเลยจิตผู้นึงสอยสอยกระนาหนึ่งใส่อันเอาเว้ยจะสอยเวียเต้าเว้ยดึงลองไงการนากับปลาโชว์มองมึงจำมึงล้างอ่ะกระนาใส่ยันเอาเต้โกลับเปรงกับโฮเปรงเจ้าเต้ากูสอยอยากเปรงนั่งเตี้ยรถจะเต้าเตี้ยง่ายใส่เวียบงมีมินขนาดเรียงเตี้ยจะไปเรียงใส่เต้า
ไรกันอ้าวกับวิมีเห็นเลยได้มีเครื่องนักนันนั่งดีเป็นนู่ห้อยได้สวามีระบบเนสไรบานจับประดับบ้าตึกจัดนั่งแคลครวนเจียนเนสเซบสุราชิประจำห้อยชีวิตอาปีปีเปียระยะไปเจียงดับฉน้ำก็ตรวจบานบรรจับเนสไรก็บานสำหรับจัดบ้าบองเจ้าเดิมมุกระบบเจียนเนสัตเราก็ได้ซอกสไลชิติบังพดห้อยจับโยระบบลุ่นนุ่มจำในวิ่ง ไปเด็ดดั่งมันบ้านไปได้หุ่นก็สู้ขี้ได้แต่งรอบตะเจ้าหอกเลิกหม้ออัดบ้านจังมูมุกดักเนียไปเด็ดเลิกเตียงรอบเอาเมียนกระดานเมียนไอ้หมกอะไรอย่างนั้นเนียให้ก็สบายจัดเดี๋ยวไปอัดบ้านจังมูมุกสู้ตะเนียโดยจังต้องจะใบกันนัดพักนะพอเนี่ยพุ่มก็สละหลายเพชรฉลามบ่มพดประกอบระบบในศาสตร์เนี่ยพุ่มอาอังท้าการพิจิตรหลับฉน้ำมุนปุกกวนรวนเลยขนมจิบบพิบทูทีโดยซาแต่กะกบจะนั่งระบบในศาสตร์ ก็ปัจจัยจับตังปิดชั่นนำปีปอนประมุ่ยได้เจียชั่นนำเมียนกาทเวอร์อาชีพกรรมขสัตว์หนุ่มมงปุกกอดสังเกตคืนท่าปรมาณกระดามไตรน้ำบังเกียบานทอยโจเจียกมหกให้ทเวอร์เอาปะปอดดอกชีพพิบระบบปุกกอดเจียคลังลูกฮับปิตูเจียประเจนในซานมาเนะในสหกุมก็สละหลังได้บานจูนกรงกลางเงียอาซิสไรจิตุเมื่อสถานอภิปรูนในระบบเนะพุ่มนึ่งกันไหลได้ทรวงเมียนกาบุมขสัตว์ลูกบัญชาท้ากาทเวอร์อาชีพกรรมขสัตว์ตามประปอนสเติงภายในทางเลื้อ นึ่งกระบายดับบอลก็สลายบานกระลังปุ้ยบรรทุกจับตังปีชนำปีปอนประมุ่ยเราจงชนำปีปอนรับประมุ่ยลูกบรรทุกท่าเครื่องจักรนึ่งสลองดักสายจุฬาเครื่องบานบรรจงเจ็ดเปรย์โจขนมตึกโปร่งแตงเมียนสำเร็จลือคลังได้บานบ่มปุ้นนึ่งบังกอการุ่มค้านดอลปะปุ้ยไตรกระดามนึ่งบังกีมายางเว้นเตี้ยกะบ่มขสัตว์เพื่อเอาตึกการแต่เฉลือนึ่งละอ้อมันอำนาจพอลดอลการุ่นนึ่งระบบปะปุ้ยสัตว์สมดลอยจิบิเซ่เบียบานเพื่อเอาบัดบองปรีเก่ากลาง ได้จิตที่จมรกระบบสัตว์แตงโมพวกยมบารมพัดคือคลายมิ้นกรมพลเซฟเซฟโจมอเทอร์จีนการบงสายนั้นอนาคตคืออ้อมอทุนทิ้นความเจ็บนั่นจริงอ้อมอคือแบบจิตเปลืองอ่ะตีมวยเปลงที่พี่ชั้นเลี้ยงสายเลี้ยงไอ้เบนั้นคือสัตว์ชิคกี้มีเหรอไอ้จะไปจังอนาคตโทนเจ้ายังไงขอยคือเขมรไม่ไอ้เหลืองเขมรยังเอารุ่นเราเลยก็ยังเขมรมีเนื้อแสมีไอ้นาเธอโดยกินเราเลยพวกยมบ้าบุกกอดไอ้ไปชุบบ้านท่ามันเอาไอ้มิ้นจิ้งเรือหุ่นมองท่ามันเอา
ปีเปิดประกาศโหดดอยยุบเติบในสหกุมกอสโรลัลบ้านนอมคเนียงเงือบหลังต่อว่าประชังตะนังกาทวอาชีพกรรมขัดเจี๊ยบบรรโตบรรโตโดยมีการช่วยโฉมเฉลยในฉบับปีองค์การสังคมสิบเวิลด์มวยจำนวนนึกแค่ก่อกอง เจ้าลัตพอลเนื้อแขกกระดาษชั้นนำปีปอนด์ดับพรมปีกันลงตอนนี้กระทรวงแรงนั่งทำมาปุ่นบ้านบรรจบจิตสถาโปอาณาญาติเอาทั่วอาชีพกรรมใส่สำนองนึ่งใส่ระบายพวกจึงปีแขกกอกงตะกร้าประเทศปูรอนเนื้อสหกุมกอสระไหลบ้านซาโต้จมพุกกาสำหรับนี้ก็เป็นตายปูกวัดเนื้อตายมันตอนจืดเจียงสร้องเนื้อลอยเต๋อโดยซาตะการะฐานเลี้ยงใส่มวยกันไหลทัดเนื้อขนมดับบอลอาเพร่จมโรคสัตว์ปรีตะไตมันตอนเติร์บบอลรูเรือจันเนื้อลอย ครบสถาบันหนึ่งอ๋อได้อาช่วยปู่สหกุมก็สลายยมบ้านทรงมวยกวดช่วยไกลโรงจ่าเลี้ยงสัตว์ยังเอากระรูเจงมองจะมีนางไหลสร้างซองนั้นใครกวดรูดโบมเตี้ยนะผูกกวดเฟอร์อ๋อมันติดเลยนะครั้งปีปูรอดสหกุมก็สลายองค์การสังคมสมบูรณ์ภายในปาร์ตทางกบาลบัญชีจมโฮได้ถ่าปู่เกนังเนยแต่ตามด้านการทัวร์อาชีพกรรมสัตว์เนื้อแคทกอกงเชื่อบรรโตติดประตูใบจีกระซุ้งบ้านประกาศบรรจบเจี๊ยสถาโปเฮาจะได้นู่ สำคัญจึงนิตเตอร์คือปูเกนในไต่เตรียมตีเอาสถาบันจำเนียร์ระบาดรัฐบาลบังฮันปีดมลาผิดในการนอมเจงสัตว์เตอร์ไกรประเทศการปีประมาณชั่นน้ำมุนดอดายลนุกือจการนอมสัตว์จะบ่มปุ้งหนึ่งสัตว์สำนองเตอร์สังหะบรอยนั่งอันเดียได้เติร์บานโรคืนทางกัมพูชีขาดบังตึกประเชื่องปรำปีรอยเลียนดอลลาร์สหรัฐอเมริกาให้ทำไมนี่กือจการนอมเจงสัตว์ซิลิกาได้สกามชุนปาริธานโรคืนทางกัมพูชี นึ่งขาดบองตึกประรบสับเลี่ยนดอลลาร์สหรัฐอเมริกบันทายเตี้ยปีวิสัยมวยนี้เนี่ยสำรับสำรู้บรรดาสตรีในองค์การเมดาทอมบัจิตเนี่ยเนียงลืมกึมโซทลายซาโต้จมปุกกาสำหรับระบบกระทรวงไร้เนื้อทำอปุลเนียงบรรดาฐานนี่ก็จะจุกใจระบบปูรอดได้เฮียนเงือบล้างเปล่าประเสริฐระบบขลุ่นขนมกาโตสู้มติประชังธนการทวีอาชีพกรรมสัตว์ได้บานบกกอพอลปะปวดดอกปาริธานนึ่งการรวนเนื้อระบบปูกอด แกประชดนั่งไปกวนแต่จิการลวงจะเต้ประต่อปีวัชนาวทาวชนะปีก่อนดับใบนั่งแกในตะบงไหนนั่งอันนั้นวิจิตรเพื่อสนใจดับใจชนก็ตายแต่เลือดปีกรมหงส์โดยเจียเนี่ยแต่แปะกวนจมวันกาบงสายนั่งยังเอาแต่คลองเมินแต่ตามดองแปรจังมาจนจิมินเคยสลองน้ำมวยแต่กวนเนื้อสลองน้ำเมียนชนโบเต้หรือก็ข้อปีเอาไว้แต่กระซุ่มกวนทาเท่าแต่เมียนแต่สลองตุ้ยจุ่ยดับใบบงปราบพระนรสเต้ยื่นนาฬิกาแต่กระซุ่มให้ยื่นนั่งฝึกการต่อสู้แต่เจ็บต่อเต้
ปัจจุบันนี้การถือจิบกรรมขนาดท้องในตามประปอนสเติงภายในขังเลือนนั้นขบายดับบอลก็สลายเติร์บานบรรจบเจสธาโปโดยการประกาศระบบกระทรวงหอยก็บรรดาอวัยวะจิตพอลบิบานุคือเปลือยเก่ากลางบานดูระลุ่มนึ่งงบจิตฉลามกันไหลตึกทลาปลายเจลอ้อตึกแร่ปลายจิตเชื้อได้ปัญหาแตงอ้อนี้บังกอฮันิเพย์จิตฉลามดอสหกุ้มในศาล ประชาชนในภูมิก็สละไหลมันมีได้ใส่จำกัดดับใบดำดอกบังกอบังการพอลโดยปวดร้อนเนื้อดำบอลดัดตีเตียนอุตีปูนกู้ชีวิตระบบปวดกัดเติร์ปงไปแจงสร้องเลือระบอในศาลการไทยระสาทนเทียนสัตว์นั่งเปลี่ยนกองกลางได้จิตติจมรกนั่งจิตติบังกอกำเนิดดอกปุกกระดามไตรนั่งบังกี้คือมีในสมัยแต่นังการไทยระสาชนะใบระบบปวดกัดยังโดยชนได้สำหรับเนสไลสมบัติวัดเนสไลประการชมโฮประชังได้ขาด มันเอาเมียนกาบ่มซักเนื้อดำบอลก็สลายจิตไม่เตี้ยเลยหายบ่เมียนกาไปเทียรู้ยุทธนาการไว้ได้แต่ดวงแต่นังกาประชังกาบ่มซักตัวเชี่ยวโวลปนากระดอยก็เนสไลสกจัดเตาโจรวมได้โดยซาแต่เนสไลกึศหากาทั่วอาชีพกรรมสันนิหายได้บ้านบ่มพลายสุเพะแมงกุลครูซาระบอเนสไลนั่งชีพภาพระบอบปวดร้อนในครองสหกุมก็สลายรอซีนังรูนังทมทวัดนังมันเอาข้างไม้กิบบ่มพลายจะได้นังหกข้างงอม ฉันนั่งบ่ายบ่ายยมนะก็เตะโกนยมบ้านไอ้บอกโบมอ่อยนั่งยมอัดบัตรจัดเลยบ้านประมาณเนี้ยเลยก็ยมบ่บุ๋ยปุ๊บนี่ยมเตะต่อสู้ได้เอาใจเห็นบุ้มขยมตังสารดาอาซิสไรปิโรเทนีวอชิงตัน จากเชียร์บรรดาตะเตียนนี่เนียงขยมมาสุดเทนีสมจุนปอดเมนบรรจับ สระกุมบังเกาะในไทยสร้างนี้บานนอมคลีจะสู่ศกตกในไตรเตวันนี้ในปุ่นตุนิเกียไตรซอจากกรมสระกุมบานอาอังท้าและไตรเมียนสกปรกปลอประสาหนังเมียนอารัมทูสราชร้านในบานตะตัวดำดังทานและบังเกาะมาภัยปีกรุษาบันทานทิพย์เติบบานตะตัวพล้องกำจัดในคลีให้ในไตรสังคมทารทาเปียบ้านนังบรรจับจมลุ่นในตะบันบังเกาะอัดบ้านฉับฉับ จากในประเทศไทยสร้างในได้กรรมกรรมจักรกาวนอัปเปอร์เรลในกรงตักขมายแคดกันดานมันเนี้ยบรรดูสำหรับเพลียมเพลียมในเปิดปุกวัดตระบ้านกิริแรงมันเอาแต่การรงจักดักมาซึ่งเดจังแต่ไกลเตยขังไกลรงจักวิเวกการเงี้ยแต่การรงจักนังกรรมกรรมเมืองมันตอนบานตัดสายมันจับในหลายเต้ก็เป็นแต่กรรมกรรมบานหน้าแต่ลูกในยุโรปใจหันแสนเอาช่วยอันตรากุ้มดับใบอ้ายบักประชัวบ้านสำหรับปุกเก จากนั้นไอซาราตอัมเรนิเวงคณะปฏิบัติการประจำที่กรงลงเบิดรัฐแคลิฟอร์เนียกรุงฝึกปฏิกรรมอาหังซาตะทมมวยประช่างไทยปรำปีมกราในสัปดาห์กลอยประเทศคณะปฏิบัติการประจำที่กรงลงเบิดลูกจันเดสนาบันเจนเดคจูนำนังนังอัมพิวเนียวอภิเชษปลอดควายจูรวมคัดเทอร์มหาปฏิกรรมอาหังซานูลูกบัญชีขนงเดคทาโกบมน้องมหาปฏิกรรมนู้คือมันตัวสควอตไงปรำปีมกราโดยจัดตก ท้าคือเจ็ดไงได้บอร์เตชเลียนเปลี่ยนหมดเลยตัดได้กำปุจิบาดโลนเนียงกัญญาเนี่ยสตาร์ทตีเมตรัยกำมีทิพย์สายระยะเปลือยมาในวิจูอาซิสไรขี้ปิศาขมาในไปที่จับใต้ปนเลย จานิ่งขยมมาสุดที่นี้นังสักการะต่างอ้อสมชุนโปโลนันเลี้ยงพร้อมจังกรมการเงียบบ่ปัจจุบันรถหมายยุ่งต่างอ้อคเนี้ยสมอจูประกอบแต่นังสักการะซอกสักการะจำรานรงเรื่องกบใบเคลียงเกลียดไหลนึกขนงออกกะชั้นนำปีปอนดับลำใบขมุกนี้จะมาเห็นสกอลจานิ่งขยมมาสุดที่นี้พร้อมจังกรมการเงียบต่างอ้อในวิจูอาซิสไรส้มออกก้นหนึ่งส้มจุบเรียบเรียจ่าสุดใดชั้นนำทำไมชั้นนำสกอล